హాయ్ అండి, అందరికీ నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం జాండీర్ సంబంధించిన జాండీర్ 5042D బండి అనమాట. సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. వెహికల్ యొక్క మోడల్, ప్రైజ్, లొకేషన్, డీటెయిల్స్ అనేది ఈ వీడియోలో అయితే చెప్తాను. ఎక్కడ మిస్ కాకుండా చూడండి. కొత్తగా చూసే ప్రతి ఒక్కరైతే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. జాండీర్ వెహికల్ అనమాట. 5042D బండి. ఇది వచ్చేసి ఆంధ్రాలో అయితే ఉంది. ఆంధ్రాలో ఎక్కడుందో తెలియాలంటే ఈ వీడియో మొత్తం చూడండి. కొత్తగా చూసే వాళ్ళు కూడా మీరు కూడా ఏదైనా వెహికల్ అమ్మాలనుకున్నా సరే, వెహికల్ కొనాలనుకున్నా సరే, ఫొటోస్, డీటెయిల్స్ ఇక్కడ స్క్రీన్ మీకు కనబడే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. ట్రాక్టర్ గైడ్ అనే నెంబర్ వచ్చేసి ఇది వాట్సాప్ నెంబర్ అనమాట, మంది అనమాట. ఈ నెంబర్కి ఎవరైనా వాట్సాప్ చేయాలనుకున్న ఫొటోస్, డీటెయిల్స్ పంపించండి. అలాగే మీరు ఏమైనా మెసేజ్ చేయాలనుకున్నా నాకు మెసేజ్ చేయొచ్చు. నేను అయితే రిప్లై కూడా అయితే ఇస్తూ ఉంటాను. మీ యొక్క వెహికల్ కూడా మన ఛానల్లో ఈ విధంగా వీడియో అనేది చేయడం జరుగుతుంది. ఓకేనా. జాండీర్ వెహికల్ అనమాట. 2022 8వ నెల అయితే తీసుకున్నారు. 2023 8వ నెలకి సంవత్సరం అయితే అయిందనమాట. సంవత్సరం అయ్యి 2 నెలల ఎక్స్ట్రా అయింది కాబట్టి ఎవరైనా దగ్గరలో ఉన్న వాళ్ళు అయితే చెక్ చేసుకోండి. ఆల్మోస్ట్ 14 నెలలు అయితే అవుతుందన్నమాట. 14 నెలలు అయితే అవుతుంది ఈ యొక్క వెహికల్ అయితే తీసుకొని. వెహికల్ అయితే పర్ఫెక్ట్ కండిషన్లో ఉంది. ఎలాంటి రిపేర్ అయితే లేదనమాట. వెహికల్ అయితే ఎలాంటి రిపేర్ లేదు, ఎలాంటి ప్రాబ్లం లేదు. ఎవరైనా దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. వెహికల్ నచ్చితే తెచ్చుకోండి. చాలా మంది అయితే జాండీర్ వెహికల్స్, ఐచర్ వెహికల్స్, అలాగే న్యూ హైలాండ్ వెహికల్స్ అయితే అడుగుతున్నారు అనమాట. పలానా లొకేషన్ నుంచి జాండీర్లో డోజర్ బండి కూడా అయితే అడుగుతున్నారు. అలాగే న్యూ హైలాండర్లో డోజర్ బండి కూడా అయితే అడుగుతున్నారు. ఎవరైనా దగ్గరలో ఉన్నా సరే పంపించండి. విజయవాడ దగ్గరలో కానీ, కృష్ణా డిస్టిక్ దగ్గరలో కానీ ఎవరైనా ఉన్నా సరే పంపించండి. చాలా మంది అయితే అడుగుతున్నారు అనమాట. ఓకేనా. ఈరోజు జాండీర్ సంబంధించిన జాండీర్ 5042D బండి 2022 8వ నెల అయితే తీసుకున్నారు. తీసుకొని సంవత్సరం 2 నెలలు అయితే అవుతుంది. వెహికల్ అయితే పర్ఫెక్ట్ కండిషన్లో ఉంది. ఎలాంటి రిపేర్ లేదు, ఎలాంటి ప్రాబ్లం లేదనమాట. ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్ అన్ని టోటల్ వర్కింగ్ కండిషన్. మీలో ఎవరైనా ఈ యొక్క వెహికల్ తీసుకోవాలనుకుంటే ఓనర్ దగ్గరికి వెళ్ళినప్పుడు వెహికల్ మొత్తం చెక్ చేసుకోండి. దాన్ని బట్టి మీరైతే మాట్లాడుకోండి రేట్ అనేది. ఓకేనా. ప్రైజ్ వచ్చేసి 5,95,000 అనమాట. ఫైనల్ అయితే కాదు, ఫిక్స్ అయితే కాదనమాట. కూర్చొని మాట్లాడుకుంటే తగ్గే అవకాశం కూడా అయితే ఉంటుంది. వెహికల్లో తీసుకున్న కానీ నుంచి ఇప్పుడు దాకా 862 కిలోమీటర్లు అయితే తిరిగిందనమాట. 862 గంటలు అయితే తిరిగింది. దగ్గరలో ఉన్న వాళ్ళు అయితే చెక్ చేసుకోండి. వెహికల్ నచ్చితే తెచ్చుకోండి. వన్ నెంబర్ కూడా టైటిల్ అయితే ఉంటుంది. చాలా మంది అయితే అడుగుతున్నారు, అన్న ఇలాంటి వెహికల్ ఉంటే చూడన్న, మాకు ఇలాంటి ప్రైస్లో కావాలి, కొత్త వెహికల్ ఉంటే చూడు, సెకండ్ హ్యాండ్లో కావాలి అని అయితే అడుగుతున్నారు. కాబట్టి ఈ యొక్క వెహికల్ కూడా జాండీర్లో కొత్త మోడల్ అనమాట. అది కూడా చాలా తక్కువ ప్రైస్కి అయితే అమ్ముతున్నారు. 5,90,000 అయినా సరే మీరు మాట్లాడుకుంటే కొద్దిగా తగ్గే అవకాశం కూడా అయితే ఉంటుంది. ఈ యొక్క లొకేషన్ దగ్గరలో ఉన్న ప్రతి ఒక్కరైతే వెళ్ళి చెక్ చేసుకోండి. వెహికల్ నచ్చితే తెచ్చుకోండి. ఓకేనా. వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది ఆంధ్రప్రదేశ్ విజయవాడ దగ్గరలో అయితే ఉంటుందన్నమాట. విజయవాడ దగ్గర ఏదో విలేజ్లో అయితే ఉంది. దగ్గరలో ఉన్న వాళ్ళు అయితే చెక్ చేసుకోండి. విలేజ్ వచ్చేసి ఇది ఆంధ్రప్రదేశ్ కృష్ణా డిస్టిక్ విజయవాడ సిటీలో, విజయవాడ పక్కన మనకి కందులపాడు అనే మండలం విలేజ్లో అయితే ఉందన్నమాట. విజయవాడలో పక్కన మనకి కందులపాడు అనే విలేజ్లో అయితే ఉంది. దగ్గరలో ఉన్న వాళ్ళు అయితే చెక్ చేసుకోండి. ఇది వచ్చేసి ట్రాక్టర్ ఉన్న లొకేషన్ వచ్చేసి ఆంధ్రప్రదేశ్ కృష్ణా డిస్టిక్ అంటే విజయవాడ సిటీ దగ్గరలో కందులపాడు అనే విలేజ్లో అయితే ఉంది. దగ్గరలో ఉన్న వాళ్ళు అయితే చెక్ చేసుకోండి. వెహికల్ నచ్చితే తెచ్చుకోండి. వానతో మాట్లాడాలనుకున్న వాళ్ళు వాన నెంబర్ కూడా టైటిల్ అయితే ఉంటుంది. డైరెక్ట్గా వానతోనే మాట్లాడండి. ఈ వీడియో కింద టైటిల్లో నెంబర్ కూడా అయితే ఉంటుంది. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకునేది ఇలాంటి ఇంకా వెహికల్స్ అనేది మన ఛానల్ అయితే ఉన్నాయన్నమాట. మీకోసం తీసుకొస్తూ ఉంటాను. ఒకేలా దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. ఇలాంటి మరిన్ని ఇంకా వెహికల్స్ కోసం మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకుని డైలీ ఫాలో అవుతూ ఉండండి. ఓకేనా ఫ్రెండ్స్, నెక్స్ట్ వీడియోలో కలుద్దాం. అంతవరకు చేసేయండి.